তুমি তো আসলে বিবেক ছাড়া মানুষ রে বা ভাই। 2 দিন পরে টেকাটা নিলে কিতা অয়? ইয়া আল্লাহ রে গো বইন, কইরা অসুস্থ, আমি সিএনজি এখান আনলাম, মানে প্রাইভেট অখন যদি আধা রাস্তাত গিয়া যদি আমার জামাইর কুন্তা অয়, তে তুমি কিতা আমার জামাইর দায়ভার অইবায় নি? ছি, ছি, ছি। তুমি যে অইন্য ফুরির লগে কুলুস পুলুস করছো, আমি কিচ্ছু কইছলাম নি, হে? আমি তো ইতা কইছি তুমারে আনতা জি, তুমার পেট থাকি কথা বার করার লাগি। এ রে, বাবা, মাত পাল্টাইছ না, মাত পাল্টাইছ না, তুই অখন কইছস। বস না কেনে, আইছি যে। আমার কথা হুনো। হ্যাঁ? ইগুতার মুখে যে তো মায়া লাগে গো মাইজি, কিলা যেন আল্লায় ইগুরে বানাইছে। আর তুমি, ও মাইজি, হ্যাঁ? আর ভালা লাগে না, ওই তো বিরক্ত লাগে। আমারও রে বাবা অসহ্য লাগে, কুন বালা আইবো মনাইয়া তার বউ, আল্লাহ পাকে জানে রে বাবা, আমি তো কইতাম পারি না। তুমরা মা বুয়ারে কইয়া, তুমরা বেড়াছেড়া লাগাইবায় না। আমার বউয়ে যেলান যেলান কইবো, ওলান তুমরা কান্দিবায়। আর যে বাটে কান্দির রাস্তা গাঁওর মানুষ আনি ফালাই দিবায়। খরাফর জাত অকল। ইয়া আল্লাহ। এরে, আমারে ভাত খাওয়াত থইয়া আইলায় তুমি বার অইয়া। যাইয়ার গিয়ার দোকানো, বুঝছো নি? আইজকু টেকা না দিলে মার্ডার করমু। ভাবি, হ্যাঁ? মনাই ভাই কই? তাইন মানে, ইয়া আল্লাহ, ই কুকাও কেনে রে গো বইন, বুঝলাম না। তাইন কই? ভাই, আসলে কিতা কইতাম, শরমর কথা। আসলে কওয়ার মতো কুনু ভাষা আমার জানা নাই, জানো নি ভাই? কাইল রাইত থাকি না আমার জামাইর শরীরটা যে খারাপ রে ভাই, উঠতে পারে। ও বইন, বুঝিলাইছি রে গো বইন। হ্যাঁ। তুমার তাইনটা বাটপারি বাদ দেও, তুমি এক বাটপার আর তুমার জামাই এক বাটপার। আমার টেকাগুন পাইতাম কিলা, আমার টেকা অখন দেও। তওবা আস্তাগফিরুল্লাহ, ভাই, ইতা কিতা মাতো, হ্যাঁ? আমার জামাই বাটপার অইলে করে কিতা আমি বাটপার অই গেছি নি? আমার কথা কিতা তুমার বিশ্বাস অয় না নি? ভাবি রে গো, তুমারে কিতা বিশ্বাস করতাম? ওদিন কইলায় তুমার জামাই উসমানী মেডিকেল ভর্তি, আর আমি গিয়া দেখি নুনু বেটার দোকানো চা দি জিলাপি ভিজাই ভিজাই খার। ইয়া আল্লাহ রে বা, এর আগর দিন তাইন হসপিটালো ভর্তি আছলা, আর বাদর দিন আইয়া তাইন দোকানো বইয়া বইয়া চা খাইরা। কিতা করতা? ঘরো বইতে বইতে ভালা লাগে না, ও বারইয়া গেছে। আচ্ছা রে গো ভাবি, ইতা বাদ দেও। আইজকু কই তুমার জামাই? উসমানীত না রাকিব আলীত? দুরো রে ভাই, কিতাতে কিতা মাতো। আজকে তাইন ঘরো আছইন, কিন্তু একটু অসুস্থ আর কি। কিতা অসুস্থ? ও দেখো, ও দেখো রে বাবা। ইয়া আল্লাহ, দোয়াই আল্লাহ, দোয়াই আল্লাহ, আল্লাহ। তুমি তুমার বন্দারে সামালো। ইয়া আল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ও ভাই, মনে অইছে যে ও ভাই, আমি গরিবর টেকাগুন দিয়া মরি। আমি সুলতান ভাই, ওই দেখো, ভালা সুলতান ভাই আইছইন। আল্লাহ। বাঁচাও। ইয়া আল্লাহ। ও সুলতান, ভালা আছো নি রে ভাই? কত দামাত দিছি রে ভাই। যদি মরি যাই, মাফ করি দিও রে ভাই। বুঝছো নি? আর তুমার ভাবির মুখে খেয়াল রাখিও রে ভাই, আর তো কেউ নাই। হ্যাঁ, তার বউ দিলার না কিতা আমারে? কয় খেয়াল রাখতাম। ও ভাই রে, কিতা চিন্তা করে রে ভাই? কত আশা ভরসা আছিল রে ভাই, হুরুতা বুরুতা অইবা, আমারে আব্বা আব্বা কইয়া ডাকবা। কিন্তু রে ভাই, ও মাই, এ রে গো, আবার বেদনা করে। বেদনা করের নি? আচ্ছা ভাই, বেদনা করের, তুমি ঘরো রেস্ট লইবা নে। ও, দেখি আমার ভাইগুতা কেনে আইছে, এখন ফুটি চা নাইলে খাওয়া, ফিকার নাইলে জানতাম তো দুধ নাই, ফিকা খাওয়াইলাও। ও মনাই ভাই, তুমি হাছাউ কিতা বেমার নি, না বঙ্গি ধরছো? ইয়াল্লা, নাউজুবিল্লাহ, নাউজুবিল্লাহ রে ভাই। বেমার লইয়া কেউ মিছা এ, মনাই ভাই ডাইরেক্ট অই গেল না কিতা? ওই ভাই, ও তো শুরু অইছে, অন্তত 20 মিনিট তাইন এক লগে আসতে থাকবো। ও মনাই ভাই, হাছাউ কিতা তুমি বেমার নি? আমার বিশ্বাস অর না বা। ভাই, বিশ্বাস অইতো না তো কিতা অইতো? দেখরা না, আপনার চোখর সামনে দেন কত কষ্ট কররা। আচ্ছা রে ভাই, আমার টেকাগুন কুন দিন দিবা অখন কও? হ্যাঁ? টেকাগুন কুন দিন দিবা? ও সুলতান ভাই, তুমার বিবেক কান্দা দেখলাম রে বাবা, আমার জামাই বেমারে মরি যার, আর তুমি ইয়া টেকা খুজরায়, টেকাগুন পরে নিতে পারতা না নি ভাইসাব? ও ভাই, তুমার টেকা দিয়া মরমু রে ভাই, আজরাইলও যদি নাইন না নি আমার কাছে, হ্যাঁ, আমি আজরাইল আলাইহিস সালামর দরকার লাগলে পাও ধরিও কইমু, আগে সুলতানর ঋণ মারি দিয়ে, এর বাদে আমার জান খান্তা নিও। ও ভাই, তুমি যে এসকা দিরায়, আমি বুঝিলিছি যা বুঝার, আমি টেকাউ কার পাইতাম নায়। হ্যাঁ? আরে ভাই, ইতা কথা কইও না রে ভাই। আল্লায় তুমার ঋণ লইয়া না নি আমারে কবরো নেউক্কা না রে ভাই, বুঝছো নি? দরকার, আল্লাহ, আল্লাহ রে ভাই রে, জানো শান্তি পাইয়ার না রে ভাই, দরকার লাগলে না নি আর ভিটা বেচিয়া তুমার পয়সা দিমু, তুমার পয়সা লইয়া যাইতাম না রে ভাই। খালি দিন তুমি ভাই যদি অইতা না রে ভাই, আমি বার অইলাম না, আমার কমরে উমরে চিকার। ও সাদিয়া, লড়তে ভাইগুতারে না অইলে এক ফুটি ফিকা চা খাওয়াও। অয়, অয়। ও ভাইসাব, আইন ঘরোদি এক কাপ ফিকা চা খাইয়া যাইবা নে। না গো বইন, আমার অশান্তি লাগে, আমি চাও খাইতাম নায়। কেনে ভাই, তুমিও কিতা অসুস্থ নি? না গো বইন, অসুস্থ নায়। আমি বেচারার গেছে পাই 2.5 লাখ টেকা। ইবায় আমার ভাইয়ে ফোন দি গালাগালি কররা। আমি বড় অশান্তির মাঝে আছি গো বইন। ও সুলতান, দরকার লাগলে শিব্বিরর নাম্বার আমার গেছে আছে। আমি ফোন দি কইমু, ভাইয়া বিপদো পড়ি গেছি, বুঝছো নি? বেমার আজারে ধরিছে, আর নাইলে রে ভাই, পারিয়ার না জবান দি, তুমার টেকা রইলো না নে। ইতা ভাইয়া লগালগ দিলাইলাম। আচ্ছা রে বা ভাই, তে আমার ভাই গুতারে ফোন করি কইলে আমারে আর ই বাঁচাইলায়। ও ভাই, তুমি নানি থুড়া ধৈর্য ধরো। ভাইয়ে নানি যুদি সুস্থ অই যায় নে, তুমার পয়সা দিলাইমু। ব্যাংকো আশা করি আইছে, আমার সম্বন্ধিকে ছাড়িছইন, বাইরেও ছাড়িছইন টেকা। কম দেই বেশ দেই নানি। তুমারে দিলাইমু, খালি ব্যাংকো গিয়া দিলাইতাম। কুন দিন আইতাম তে ভাই? আইও, ভাই ভালা অইয়ারলে আনি ব্যাংক থাকি তুলিয়াও দিলাইমু। বুঝছো নি? টেকা আইছে অবশ্যই ব্যাংক। ও ভাই, টেকা তো আইছে ভালা কথা। তে আর এক কাম করি, সিএনজি খান আনি যাইবা কিনা আমার লগে? সুলতান ভাই, তুমি তো আসলে বিবেক ছাড়া মানুষ রে বা ভাই। 2 দিন পরে টেকাটা নিলে কিতা অয়? ইয়া আল্লাহ রে গো বইন, কইরা অসুস্থ, আমি সিএনজি খান আনলাম, মানে প্রাইভেট। অখন যদি আধা রাস্তাত গিয়া যদি আমার জামাইর কুন্তা অয়, তে তুমি কিতা আমার জামাইর দায়ভার অইবায় নি? আমার জামাইর লাই ও বয়সে আমারে তুমি লারি বেটি বানাইতায় না নি? আচ্ছা রে গো, আচ্ছা রে গো, কান্দিও না। তে আর আইমু নে 2-3 দিন বাদে মনে অয় ভাই, যাই আর কি। ওই, ওই, আইও, 2-3 দিন বাদে আইও। আল্লায় আসান করলা, কিতা লাগে? কিতা লাগে? না রে ভাই, ও ফুকিয়ে সাথে রাখের না গিয়া, বুঝছস নি? কিতা বা সুলতান ভাই, আবার দেখি আইলে? না, ও আইসলাম দেখো। আচ্ছা, তো যাইরাম কি বল? ও সুলতান, কিতা দরকারে আইলা? হ্যাঁ? ইয়া মালিক, তুমি তো বহুত বড় ব্রিটিশ বিলা? দেখরায় নি খরাফর ফুয়া এলিয়নর বাচ্চা? গেলগি গিয়া বারাইয়া দেখের যে আমি বালা না বাদ। আই বেমার। হে বেটা যদি এলিয়ন অয়, তে তুমি কিতা? আমি তুমি কিতা, হ্যাঁ? পাতিয়াস। পাতিয়াস? পাতিয়াসর লগে আমারও কিতা বানাই দিছো? ওই কিতা? না, না, না। আল্লাহ। আরে আইও। ও ভাবি, হ্যাঁ? একটা পানি খাওয়াই দেন। পানি খাইতা নি? জি। আচ্ছা, তো উবা কর, আমি পানি আইনা দিই। আচ্ছা, না ভাবি, তে ও দোকানো গিয়া খাইলে বলে, এরকম। ইয়া আল্লাহ, ইয়া মাফিক আল্লাহ, আমি তো আল্লাহ, মাবুদ। না, না, সকালে, সকালে আবার আইবো, আবার আইবো, সকালে। তুমি কে করো গিয়া আমার? যাও, সকাল আইবো, সকাল আইবো। তাইন তো নিজে বাটপার, এর লগে আমারও বাটপার বানাইরা। বন্ধু রে, ও বন্ধু। ওই। বাড়ি আনা নিবে। গান গাই। ও বন্ধু, একটা গানও না আমারে। দয়াময়, তোমারে দেখিবার এই, ই কিতা বে? তোমরা কে খাওয়াইয়া টাল হইলে তুমি? এ, তুমি কে? তুমি কে বাবা? দূর বেটা, আমি সুলতান, চিনতে না নি? ও বাবা। ইয়া, মা, তোমরা কে কে খাওয়াইয়া চাললো বে? এই বেটা, তোমরা আমারে চিনো না নি? বন্ধু, জি। কেন? ইয়া আল্লাহ, গু গোবর খাইয়া টাল অই গেছইন। ইতে আমরা খাও কেনে বেটা, যদি খাইয়া ছাড়তায় না। বন্ধুরে চিনতায় না, আমি সুলতান বে। বন্ধু, সুলতান নু মরি গেল বে। এই দূর, সুলতান মরছে না, সুলতান জীবিত আছে। ইয়া আল্লাহ, তোমরা ওলা খানি খাইছো নি বে? আইজ কিতা বাড়িত যাইতায় রইন না, রাস্তাত তো থাকবায়। কিতা খাইছি? এই, রাস্তা কই বে? আমরা তো বাড়িত আছি। তে আর এক কাম করো, যেহেতু তোমরা বাড়িত আছো, ওখানো হুতি রও, এক ঘুম দিয়া যাইবা কিনে উঠিয়া। তে আর এক কাম করো, হুতি রও তোমরা, দেখ। এই। বন্ধু, কই রে? এই, বালিশ দে রে। দিছি বেটা বালিশ, বেশি দিলে। ওই, বালিশ দে। আমার জাজিম বড় শক্ত শক্ত লাগে। জাজিম নাই বা, লেপ হারাইয়া দিছি তোলে। তুমি কে বা? তুমি দেখো না, আমার বউ কই? আমার বউরে কও আইতো। ওই বন্ধু, আমার বউ কই বে? দেখো ফেরত অকলর অবস্থা। এখন আমি বউ কই পাইতাম? আমারে কয় বউ আনিয়া দিতাম। ওই, আমার বউ কই বে? ওই, তোমরা দিওগুর বউ মরি গেছে। এই, কিতা কর বউ মরে? আমার বউ গরম। আমার বউ মরছে না রে। আমার বউরে কে আমার বউ কই রে? ইয়া মাবুদ। আমার বউ কই রে? ইয়া, গু গোবর খাইয়া যারতা পারইন না। এ বেটা, এই, খালি বেঙ্গল লাখান চাট্টে না দিওগে। এই, গিয়া কও আমার বউরে ভাত দিত, ভাত খাইতাম। এই, বউ না দিলে তোর নামে মামলা দিমু বে। আমারে মামলা দিতে? ও দেখ সেনাবাহিনী আর। এই, এই, আমার বউ। হালার হালাই। দেখছো নি? সেনাবাহিনীর নাম বলে এমনেও বাবু, নিশা উশা কাটিয়া গেছে। আল্লাহ। এরে, উবা কর। আচ্ছা, তো বাড়িয়া যাইরা গি সুন্দর ডেং ডেং আইয়া। জি অয়। বাজার উজার আনা লাগবো না নি? হ্যাঁ? ইন্না লিল্লাহ। অখন কিতা আমি বাজারো যাইতাম নি? তে বাজার আনতে অইবো তো। বাজার আনতাম, অখন যুদিন বাজারো যুদিন যাই তাইলে যেতরা মানষে আমার কাছে ঋণ পাইন, ইতা দৌড়িয়া ধরবা, দৌড়িয়া উঠিয়া আমার পয়সা দেও। জি না, ইতা আমি বুঝি না, সোনা। আমার ঘরো অখন বাজার লাগবো, আপনে বাজার আনতে অইবো, মাছ লাগবো, মুরুগ লাগবো, গুয়াফান আনবা, তেল আনবা, আর অইলো গিয়া কিতা তেল? ও, সয়াবিন তেল আর মিঠা তেল আনবায়। মিঠা তেল, সরিষার তেল। অয়। অনেকে বুঝে না, তুমি যে কও মিঠা তেল, ইকটারে কয় সরিষার তেল। কিতা বলবা? সরিষার তেল। আবার বলো। সরিষার তেল। আবার বলো। আমার কপাল। তোমার কপাল? অয়। হুনো, অত লম্বা যে লিস্ট দিলা, দেড় আতি লম্বা, আমার লগে মাত্র আছে 500 টেকা। আমি অতটা বাজার আনতে পারতাম না। ইতা আমি বুঝি না, তুমি বাজার আনতে অইবো, আর হুনলাম আরো তোমার বইন আইবা, তে খাওয়াইতাম কুনান থাকি আমি? বুয়াইও আবার সময় পাইন না, ও আইডা তান অগুরে লইয়া আইয়া টেং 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 অগিয়ে করবো, বুঝছো নি? আমি কত জ্বালার মাঝে আছি, কিতা যে করতাম। এরে, আমার তো বাজারো যাইতে ডর করের কিয়া। কেনে? যুদিন রিন্দারে পাইলায়, আর যুদিন পাইয়া আমারে বস্তাত ভরি লইয়া যায়গি, গিয়া যুদিন কয় আমার টেকা দে। ইটা অবশ্য চিন্তার কথা। কিতা করা যায়? এক কাম করো, তুমি যাওগি বাজারো, আমি বাড়িত আছি। ইতা কিতা মাতো তুমি, হ্যাঁ? আমি কুনবায় দিয়া কুনবায় যাইমু, আমি রাস্তাঘাট চিনি না, গিয়া হারাই যাইমু, আর আমি আর এক রঙ্গা মানুষ। এরে, কে কইছে তুমারে এক রঙ্গা সাবাল তুমি? আমি এক রঙ্গা নায় তে, দেখো চাই আমার শরীলর চামড়া গোল্ডেন কালার। ও সোনার মাই গো, কি জাত colour? Golden colour. জি না, তুমার রং অইলো দুইটা। হ্যাঁ? বুঝছি, একটা অইলো রূপবতী আর একটা অইলো কচুবতী। মানে? মানে অইলো গিয়া তুমি যখন আনি অলান আমার লগে মাতরায়, এতটুকু যে সুন্দর মাতো, আর যেটুকু আমার লগে রাগ গুসা করো, এতটুকু তুমার কালার আরোকটা আইবো। আর যেটুকু মানষর সামনে অভিনয় করো, আমি বেমার, আমার সাপোর্ট করো, এতটুকু আরোক কালার আইবো, বুঝছো? এরে, কিতা দিয়া কিতা মাতরায়? ইতা ফালাও চাই, বাজারো যাইতাম, কিতা বাজার করতাম কিলা, অখান চিন্তা করো। এক কাম করি, তুমি আর আমি যাইগি বাজারো। আর যুদিন রিন্দারে যুদিন চকুর সামনে পাইলাই না নি, তাইলে আগলোস করি আমি হরি যিমু। তুমি রিন্দারে কইবা যে আমি বাড়িত উড়িত না, কইয়া উল্টা পাল্টা মাতি আমরা আইমু। কিতা কই? আচ্ছা, তো তুমি যাইও না, আমার লগে থাইকো কিন্তু। না, না, আমি তো তুমার লগে থাকমু। আমি কিতা বউ লইয়া আইমু নি? তুমারে দি বিশ্বাস নাই। তুমি আস্তা আমারে ফালাই থুইয়া যাইবায় যেমনে রিন্দার মানুষে দেখবায়। আচ্ছা, তুমারে একটা কথা জিকাই, তুমি বিয়ার আগে অত টেকা ঋণ করি কিতা করছো? কিতা আর করতাম? মগর ফুড়ির লগ ধরিলিছলাম না নি, আর তাইর লগে প্রেম করিলিছলাম। ইয়াল্লা, 8 মাসে নানি গায়া, প্রায় 14 লাখ শেষ আমার। কিতা কইলে তুমি? মগর আলির ফুড়ির তলে তুমি 14 লাখ টেকা ঢালছো, আর আমি বসন আলির ফুড়িরে তুমি আনা খাওয়াইয়া ঘরর কুনাত মাররায় না নি? হায় রে হায়, আমি তো অখানো সেল খাওয়াই। হগুর লগে ফিরিতো সেল খাওয়াই, কিন্তু বেইমানি করিলিছো, তার লাগি তো তুমারে বিয়া করছি, বুঝছো নি? হিগে সেল দিলাইছে। আমার বাপে কিতা দেখিয়া বিয়া দিছে তুমার খানদান? ইয়াল্লা, ইয়াল্লা, ফেমাইও না, তে ফেমাইও না, এ বাছা। তুমার বাপে আমার কাছে কিতা দেখিয়া বিয়া দিছে? ধরিলাও যে আমি স্মার্ট, আমি একটা সুন্দর মানুষ, বুঝছো নি? তার লাগি তো বিয়া দিছে। তুমি কওছাইন, পয়লা যেদিন দেখছো তুমি আমারে কিতা কইছলায়? কইছি আমি তুমারে বালা পাই। তার লাগি তো রাইবারে তুমারে কইছে যে কইনা ডাইরেক্ট চয়েস করিলছইন তুমারে। ও পছন্দ করিও মরছি। অবশ্য আমার এখান প্রেম আছিল, আমার টালির ঘরর ভাইর লগে। ও খবিছর ফুয়ায় আমারে ছেকা দি একবারে বেকা করিলিছে। বিদেশ গিয়া বই রইছে। আমার কপালটাই খারাপ। যুদি তার লগে আমার সম্পর্ক থাকতো, তে আজকে আমিও বিদেশ থাকলাম অনে, তুমার ঘরো থাকলাম না অনে। ইয়া খোদার খালি শুন, কুল্লি কয়েস মাফি কালাম ইন্তাজি। ইয়ে বসনর ফুড়ি, ও কইলে কিতা গো? তুই নু উঠিয়া ওরে জীবন জিন্দেগি তোরে কুনু পর পুরুষও দেখছে না, অখন উঠিয়া ওরে টালির ঘরর ভাইর লগে প্রেম করছস। ছি, ছি, ছি। না, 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 না। তোরে লইয়া সংসার করা যাইতো নায়। ছি, ছি, ছি। তুমি যে অইন্য ফুড়ির লগে কুলুস পুলুস করছো, আমি কিচ্ছু কইছলাম নি, হ্যাঁ? আমি তো ইতা কইছি তুমারে আনতা জি, তুমার পেট থাকি কথা বার করার লাগি। এ রে, বাছা, মাত পাল্টাইছ না, মাত পাল্টাইছ না। তুই অখন কইছস, তুই অখন কইছস না নি? কইছি, কইছি, তুমি কইছো না নি? তুমি কত লাখ টেকা ঢালছো তুমি বুঝরায় নি? 14 লাখ টেকা, 1 টেকা না 2 টেকা নায়। আমার তলে 1 টেকাও দিছো না, মাতরায় অনর মাঝে। ওই বাছা, তুই যে প্রেম করছস তোর টালির ঘরর ভাইর লগে, আর কেউর লগে কইস না। আরে আমার ইজ্জত যাইবো। আমি বারা জাগাত তোরে লইয়া গৌরব করি। না, তে আমি মানষরে গৌরব করিয়া কইমু, আমার জামাই এক বেটির তলে গিয়া 14 লাখ টেকা ঢালছে। দূর যা, দূর যা, দূর যা, মুনাফিকর ফুড়ি, মুখ বন্ধ কর। কে কুনবায় হুনবো, ইগুর অখন চাইর বাইচ্চা। যুদিন তাই হুনে, তাইলে মামলা দিলাইবো। তো চাইর বাইচ্চা অইলে করি আমি কিতা করতাম? আমার কুনু প্রেম টেম আছিল না, আমি তুমারে এমনে কইছি। প্রেম টেম আছিল না? না। কসম? কসম। আমি পয়লা তো তুমারে দেখিয়া বালা পাইছি। উবাই যাও, আমার মুখে চাইয়া কও, আমার মুখে চাইয়া কও। তুমারে বালা পাইছি। আমার চউখে চউখে রাখিয়া। চউখে চউখে রাখিয়া কইছি, তুমারে বালা পাইছি। কারে বালা পাইছো? তুমারে। আমারে বিয়ার আগে পাইলে কই বালা পাইলে? এ, তো ধরা খাইছো। এ। তুমি দেখাত গেছলায় না আমরার বাড়িত? ও, দেখাত তো গেছলাম, দেখাত গেছলাম। আচ্ছা, তোর মাথা ছুইয়া কসম খা চাই, তুই কুনুদিন প্রেম করছস না? অয়। ক, আমি জীবনে। আমি জীবনে। প্রেম করছস নি? না, করছি না। করছস না? না। তোর জীবনে করছস না? না, করছি না। কুনু ফুয়ার তোরে বালা লাগছে না? না। কুনু ফুয়াইন্তর রাস্তাঘাটে বালা লাগছে না? না। বিয়া শাদিত গিয়া বালা লাগছে না? শিওর? শিওর। দেখিস, মিছা মাতলে কিন্তু দাবি থাকবে। মিছা মাতলে আমার টাটা পড়বো। ওকে, ঠিক আছে। তে যাই আর কি। যাও এরে, দেখিও রিন্দারে যেন তুমারে আবার পায় না। না, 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 রিন্দারে পাইলে সমস্যা আছে। এক কাম করো, তুমিও যাইতে অইবো আমার লগে অইয়া। চলো বাজারো যাই কি দুইজন। বাজারো যাইতাম নি? অয়, অয়। তে উবা, আমি তরকারি নামাই আই। তরকারি মনে জ্বলিয়া যা। তরকারি জ্বলি যাইবো। জ্বলি যার মনে কর। তালা লইও, তালা লইও। মাতি মাতি কইছি আমি যে পাতি পাতি করি প্রেম করিয়া। কত কিছু কামু, নানা বাড়ি যামু, কত কিছু কামু। তোর নানা বাড়ি গিয়াও কিতা করতাম? মামু করে বইনে গুনাই, অইলে ফিরিত করলাম, বিয়া করিয়া নিলাম, বউ বানাইলাম। ও, এ বেটা আফজল, কিতা কইছ ইতা? টাকা পয়সা দিতে তুমি বুঝতায় না। তুমি কিন্তু বুঝতায় না। আচ্ছা, আচ্ছা, যা বেটা, যা। উনি আইছে নানা বাড়ি। হ্যাঁ, বহুত দিন আইছে গো নানা বাড়ি। মামুজি, ছোট, ওই দি। হ্যাঁ? গো লাগাল দেখা যায়, ছোট আমার ছোট আমি কই, তারা মুখ কোনানো গেছেন কি মনে কর? কিতা লাগি আইলাম? ওই তো পারে। না বন্ধু বন্ধু কে লাগি? সকালে আমি সাদিয়ারে ফোন দিছিলাম, দিয়া কইছি আমরা আইমু। ও, তে বিয়া বলে ফুড়ি গো গেল গো কোনে রে বন্ধু বন্ধু নি? বা, আমি ডাক দে। ও সাদিয়া। ইয়াল্লা, ও বেবাটর ফুয়া। তোর সাদিয়া লাগে নি, তোর নু মামি বেটা। মামি নি? ও মামি তো। তুটা মাইনু ডাকন সাদিয়া। বেটা তো ডাকবো, আমার ভাইয়ে ডাকবো না, তার বউরে নাম ধরিয়া না, তুইও ডাকতে নি তোর মামিরে নাম ধরিয়া। আমার তো বউ না, আমার মামি, ও। ও তুটা আমি। তুটা আমি গো। তুই কো যাইন কই গিয়া মইলা মরকির ফুড়ি কুনানোর? আচ্ছা, তোর বেগো তো নি নানি মোবাইলটা বার কর, বার করি একটা ফোন দে। কইবো না যাইন, মোবাইল বেগর মুড়ো গো, নখন মোবাইল বার করি কিতা করতাম? মোবাইল বার করা লাগতো না। তারা মনে কয় নানি, মনে কয় বাজারো গেছইন গিয়া। আন্দাজে আইতাম উনিয়া মনে কয় ঘরো কুনতা নাই, দুধ চিনি তার বেটা মাংস, তে কুনতাও নাই। আন্দাজে বইয়া বার যাইতারা হাক দিন। ওই তো পারে, মনে কয় বাজার উজারো গেছে, মনে কয় ঘরো কিচ্ছু ইচ্ছু নাই, তোর মামা বাজারো গেছইন। ওই তো রে, মামুরে লইয়া মনে বাজারো গেছে। ওই, তুমি ওগু রাখো না, আমি একটু দাঁড়িয়ে আই। কই তো নে? বলে যাও, ও উত্তর পাড়ার জন্য না, নরি নরি জন্য, কিতা গো, সুনারা, ও কিতারে দেখাই না কেনে? ইয়া, মাবুদ, আইয়া খালি সই সই টই টই করস, বস না কেনে, আইছি যে আমার কথা হুনো। হ্যাঁ? ইগুতার মুখে যে তো মায়া লাগে গো, মাই দি, কিলা যেন আল্লাহ করে বানাইছে। আর তোমার তো বাইর করে, আর বাইর করে কোনো ফুড়িতাও নাই, ফুড়ি হইলে ফিরিত ফিরিত করলাম নি। ইয়া, বেবাটর বাচ্চা, আমার ভাই ফুতর ঘরর, ভাইয়ের ঘরর ভাই ফুত অইবো, ভাইজি অইবো। তোমার বেড়া লাগাইছো মা তো। এই, বেবাটর বাচ্চা, আমার ভাইয়ের ঘরর ভাইজি অইবো। আমার ভাইজি শিয়ান অইতে অইতে তুমি বাবা বুড়া অইযিবা। ও মনে হয় আমি বুড়া অইতাম না, আমি এবার ফুড়িতার অইছে, আমি ওই শিয়ান অইমু, বাদে তোমার ভাইজিরে বিয়া করমু। আইছে ও মাইজি, তুমি কিতা বাবার লগে কিতা ফিরিত করি বিয়া করছিলায় নি? আমি বাবা মন্তাজ আলীরে কইমু, দেখবায় নি, জিকাইমু, তুমি না কইলে কিতা অইছে, আমি জিকাইমু। আমি জানি না রে বাবা, অখনকুর হুরুতাইন যেন অত ফাঁক না, তুই যেন ফাঁকাইতে কুন বালা ফাঁকি গেলে রে বাবা, আমি তো কইতেও পারি না। ও সোনারি, ওই, ওই, আমারে ফাঁক না কইরা, এরে হুনো। অখনকুর হুরুতাইন নু অত বড় থাকইন, টুনটুনা ফাঁকি যাইন। আর আমি তো বেকা শিয়ান অই গেছি। হাসানি, তুমি তো বেটা বাবা, মুতর গন্ধটাও গেছে না, বিছনাত আবো মুতো। ইয়া আল্লাহ, ও তো আমারে শরম দিলাই রে, আমার ওর বাড়ি। শরম দিলাইছি। ওর বাড়ি কইতাম গেলে, তোমার বাইর করে ফুড়িতেও অইবো। এই, হুঙ্গা বেবাটর ঘরর বেবাট। আমার ভাইয়ের ঘরর ভাইজি যে সময় অইবো, ও সময় তুই বেটা বুড়া অইয়া তুত্তুরাই আসবে। আমার ভাইজি আস্তে আস্তে ধীরে ধীরে ওই যে বন্ধ করে, বন্ধ করে। তোমার ভাইজিরে আমি এঙ্গা করতাম কিতা লাগি জানো নি? আমার বাবায় ও বাড়ি বিয়া করছইন, বিয়া করে তোমারও নিছইন। আমি ও বাড়ি বিয়া করমু, মামু করে বোন বিয়া করে ও বাড়ির দামান অইমু। তখন আমার ভাইয়ে দিব নি তোর টান বিয়েটা দিব, একবার দিব। ওই তো মাতিও না, আমি তারারে দেখতে পা করি। দেখি কই গেলা, আবার পিছে দি গেলা নি? এ সাদিয়া! ও হুনো, সাবার ডাকে সাদিয়া, তার মামি। মামি গো, এ মামি। তোর না মামি বে। ও মামি গো। এ বড় বেবাটার করে বেবাটার, এটা লই আমার মরণ অইছে। আমার ওরে সোনা চকিন্দার আছে, ও ছোট ছোট ফলো বানাইল তো। ও মাইজি, হ্যাঁ? আর ভালা লাগে না, ওই যে বিরক্ত লাগে। আমারও রে বাবা অসহ্য লাগে, কোন বালা আইবো মনাইয়া তার বউ, আল্লাহ পাকে জানে রে বাবা, আমি তো কইতাম পারি না। আইছে তো, ওই আইছে। জনু। ইয়ালা বুয়াই নি গো, কুচু মাইলা। ইয়াল্লা রে ভাই, আইয়া বইতে বইতে আমার জানা ধরি লিছে রে ভাই, তোমরা কই আছলা? পাইছইন নি? ও, বালা নি গো সাদিয়া? ও, আছি ও, বালা। বালা নি গো সাদিয়া, বেটা লইয়া আবার বেবাটর বাচ্চা সাদিয়া ডাকে, তোর না মামি বে। ও, আমার এ মামি। রে, তোরে নু 100 দিন উঠিয়া কইছি সাদিয়া নায়। খালি সাদিয়া আমি ডাকমু আর তোর মায়ে ডাকবা বুয়াইয়ে। তুই ডাকতে মামি। আইতো মামি ডাকবো না, আমারে উড়লো। না, না, এখন উড়ো না। হট, আচ্ছা দিনে আইছি, ও সব করে দিয়া দৌড়িতে, দৌড়িতে। এ, এমনি বাদে তোমার ফুড়ির লগে আমারে উড়ো লইবা। ও মাই গো, কেনে রে? আমি তোমার দামানি মুইতে না। হুনরায় নি গো। সালাম করি। এই, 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 তাই? ওড়ো রে, সালাম এ করি। বুয়াই, তোর ইগু জীবনে ঠিক অইতো আনি। ইয়াল্লা রে বাবা, আইছি তা খাদা, দেখোস না তোর ভাগ্য। ইয়া, তোর মা তো সিধা কইরা। এখন আই বিস্তার করতে রে বাবা। অনো জানি রে, এই যে তারার ফুড়ি আমাকে তো বিয়া অইতো না। ও সোনার মাই গো, আমার ফুড়িরও উসকুস নাই, আর তুই আমার ফুড়ি বিয়া করি আমার দামান অইতে নি। এরে, কিতা লাগাইছো, হ্যাঁ? কোন সময় থেকে তাইর লগে লাগরায়? আব্বা, বালা আছো নি তুমি? ইয়া, আমি তাই বলি, তাই না, তোমার মারে আমাকে তো বিয়া অইতো নি। এই, পাগলর বাচ্চা, এটা কিতা মাতস? আর আমার হরিরে তোর গেছে বিয়া অইতো না, বুঝছস নি? আমার হরি টেঙ্গর কান্দা যাইতে পারতো না। গেলে তোমার হরি বুড়া লেটে লাঠি লইয়া আটো। তা কিতা মাতরে রে, হি? তোর বাপর এখান তো তুই তো দেখরাম বউত শিয়ানা রে। তোরে তো আগে উঠিয়া কইতাম না, আমার ভাগনা দুনিয়ার কুনু কিছু বুঝে না। অখন উঠিয়া কই আমার হড়ি এবারে বুড়ার লেতলেতা। এই, আমার হড়ি যে সুন্দর, তোর জীবনে ইলা সুন্দর বেটি পাইবি নি? ও সোনা রে, আমি তো বিয়াক্কল নায়। তুমার হড়ি সুন্দর, এর লাগি সুন্দর বেটির ফুড়ি তুমি বিয়া করছো। আমার মামিও সুন্দর। আর ও সুন্দর বেটির ফুড়ি আমি বিয়া করমু। আমি তুমার দামান অইমু নি? আচ্ছা, ও আব্বা। কিলা, আবার কেনে আব্বা? মানে আব্বা ডাকো নি? তে কিতা ডাকতাম? আমারে আফজল ডাকবা। না, নাইলে আবু দামান ডাকলে। ও আফা, হুনরা নি তাইনর মাত? আমারে গো, না, তুমার তো আম্মা না, আমার আম্মা না নি? ওই, তুমার আম্মা, আমার আফা। ও। এই, নাডিলার ঘরর নাডিলা, আর কুনদিন মানুষ অইতে? তুই মানুষ আর অইতে না, বুঝছস নি? তোর বাপে সাতাইতে সাতাইতে গাতো গেছে, এখন তুই রইছস বাকি, আমারে সাতাইয়া আমারে দিতে গাতো, না নি? অইছে রে গো বুয়াই, তুমার ইগুর লগে মাতিও না। ইগু আনার ইগুর বনাটি, বুঝছো নি? ও বুয়াই, আইছো ভালা অইছে, খুশি অইছি ভাই। অখন অইছে কিতা জানো নি? আমার 20,000 গু টেকার বড় দরকার, 20,000 গু টেকা দিবায় নি? ও তো না রে, টেকা দিমু, আগে কও তুমার ফুড়ি আমার গেছে বিয়া দিবায় নি? ধুর বেটা বুড়বক, ও বুয়াই দিবায় নি তে কও। ও ভাই, বুয়াইরা একবারে খালি রে ভাই, একটা টেকা নাই। অইছে রে গো বুয়াই, তুমার নাকখানি আস্তা জীবন ধরি হুনি, কুনদিন তুমার গেছে 1 টেকা খুজিয়া পাইলাম? ইস, চিল্লাও কিতার লাগি? তে দেখো যাই। আচ্ছা, আফা। আতো অইলে দিব না রে অইছে বাবা। আর তুমি দেওয়া লাগতো না। আফা, তাইনর খুব বেশি দরকার, থাকলে দেইন না। বুঝছি রে গো বইন, থাকলে কি আমার ভাইরে আমি টেকা দিতাম না? এটা একটা কথা অইতে পারে? বুয়াই, তুমি আগেও ওতা করতায়, বুঝছো নি? তুমার বিয়ার আগে আর আমার বিয়ার আগে আমি যেটুকু হুরু আছলাম, বুঝছো নি? তুমি তো জানো না, সাদিয়া, তো কিন্তু তুমারে আমি বিয়াও করছি না। বুয়াইয়ে করতো কি জানো নি? বাবায় আনি আনি চকলেট বলকেট দিতা, আর বুয়াইয়ে ওলান হরাই রাখিলতো। আমার গুরু খাইলতাম, খাইয়ার আমি উঠে দেবো বুয়াই। তোর কাছে দেখছি চকলেট আছে, আমারে দেস না কেনে? ওলান মুখো খুঁজে দিন, ইয়া আল্লাহ রে ভাই, হারাম অইবি, একটা চকলেট নাই। ও জামা, তুমার মাত বাদ দেও, তুমার ভাই বোন নাই তো আমরা বুঝি না। আমি আমার বাবার লাগান অইছি, আমার মন অত বড়। আমি টেকা 20,000 দিমু, আগে কও তুমার ফুড়ি দিবায় নি? ইয়াল্লা রে বাবা রে, ফুড়ি পাইলে তো দিতাম, তুই আর জ্বালাইস না চাই। তো ভাইরে পাইলে তো তুমারে টেকা দিতাম, ভাইজির কাছে আছে নি? বাবা কয় নাই, বাট্টা দিয়ে গেছে। দেখছো নি, ইগুরে খেগিয়ে কয়। আমার কাছে বহুত বড় শিয়ানা, বহুত বড় শিয়ানা। মামি। ও আফজল, ল যাইগি, ইনা আইছলাম তার বাড়িত 2 দিন থাকতাম, হে আমারে দেখে বেদনা তুলি দিছে, টেকার গান তুলি দিছে। তার মুখো টেকা ছাড়া আর কুনু গানও নাই রে ভাই। ও গো ভাইজি, এরে, আন্ডে না, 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 নিও নাই, না, নি। ও। মামুন তো রাজা করিয়া লাভ না, নাই। না, মা বাপ এরে পয়সা বুয়াই, লাগতো না, এরে, না, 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 না। যাও, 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 যাও। এই, ইটা কিতা মাতরায়? না, না, না। আব্বাজি, ঘরো যাও। না, না, যাও, যাও, ঘরো যাও। মা নাই, বাবা নাই, আশাও নাই আমার। না, তোমরা কান্দো তো আমার কুনুদিনও আশা হইছে না। এ খালি টেকা, টেকা। আফা, টেকা ছাড়া কিচ্ছু বুঝে না, বইনরে চারো দাম দেয় না। কিতা লাগাইছো তুমি? যাও না, আব্বাজি, ঘরো যাও, ঘরো যাও। আইও গো, আইও। আচ্ছা, আইও। বেশি। আও। আফা। ও, ছোট মা। ছোট মা। মামি করে জানি লোটাস বোটাস নাই, ডিম নাই, আনতে আইছি। ভাই, ভাই। আইছি। কিতা? ওই জন্য নানি বেতার বেতার নানি লোটাস বোটাস আইনি। লুডুস, তাই না? শামুক খাই না। লুডুস চালা, লুডুস চালা। যা, ভাই। পুরি বেলতে, দোকানে পিট মুয়া। ভাই, ভাই, ভাই। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ। ইয়া আল্লাহ, ওলান ডর করে। আল্লাহ, দেখো জান বা শুনা, আমি কইছি সলমরে যে আমারে ছাড়ি দিয়া, আমারে ছাড়ি দিয়া গানো লইয়া গেছে, অত রাইতে আমি বাড়িত যাইতাম কিলা নি? ওলান ডর করে, এগু মানুষও নাই। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ই গাছর পাতা লড়ে কেনে? ওই না কে গো? হে? ইনো কিতা বা তুমি? কিতা সেলিম ভাই, তুমি আরে চিনিও নি? চিনিয়ার তো, ইনো কিতা লইয়া অত রাইত বনো? অনো বই রইছি গিয়া, আমি বাড়িত যাইতাম পারাম না ভাই, ডরাইরা। হ্যাঁ? বাড়িত যাইতে পারে না, ডরাইরা? অত বড় বেটা, আর অত রাইত ইনো কিতার লাগিতে? আরে ভাই, কই থাকি আর আইতাম? আমি ইতা যাই না রে বাবা, ই গান বাজনাত, বুঝছো নি? অউ তুমার সাবুলতা লইয়া গেছে জুরে টানিয়া, বুঝছো নি? আমারে গানো। আর হালার হালাইন অখন তারা গেছইন গিয়া বাড়িত, আমারে অখানো দিয়া, অখন আমি বাড়িত গেলে যাইতাম পারলাম না। অউ জানা গেলা যে ডর করে গিয়া দুষি জাগা বা, বাজারর সিফা অখান। হোসাইন, অত বড় বেটা ডরাইরা, তুমার শরমও করে না নি? আরে ভাই, আমি পয়লা ডরাইছলাম না। খালি গেছি, হু দেরানি, হু দেরানি, হু নু খালি গেছি, নি বুঝা গেছে, আনি খেগুন্তি, আনি আস্তা বাজার বুঝা গেছে, ওলা উল্টাইছে খেগুন্তি। হুন তাকে দৌড়িও নাই। হ্যাঁ? বাজার উল্টাইছে? আমি তো কুন্তাও দেখিয়ার না। কই, বাজার তো তার জাগাতউ আছে। জানো যুদি অত ডর, তে হাঞ্জাবালা বাড়িত যাও কিনা কেনে? এই রাইতর সকাল ফাঁকাও কিতার লাগি? অখান থাকি রে ভাই যাইমুগি, বুঝছো নি? যাইমুগি, আর ইলান কুনুদিন অত রাইত করতাম না, ডরও করে গিয়া, বুঝছো নি? আচ্ছা, তুমি কই যাইতায়, বাড়িত নি? ওই। ও ভাই, তাইলে এক কাম করো না কেনে, আমারে বাড়িত দি তুরা তা আগুয়াই দিলাও না কেনে? হে? আমারে পরে কে আগুয়াই দিব? আমিও তো যাইতে ডরাই রাইত। ইয়া আল্লাহ, অখন কিতা করতাম তুই? ও ভাই, ইলান টেঙ্গা টেঙ্গা মাত মাতছি না রে ও ভাই, আমারে একটু তো আগুয়াই দিলাও না কেনে? হয়, তুমারে আগুয়াইয়া দিতাম। আর কিতা করমু, বিপদো ফালাইছো। আমিও যাইতাম বাক্কা দূরই জাগা। এ রে হুনো, বিপদো পড়তায় নায়। তুমি নিয়া আমটা বাড়িত আমারে দিবায়। বাদে আমার বউরে লইয়া নি আমি লাইট লইয়া বেন্দা লইয়া বারইমু। বাদে নিয়া তুমারে দিয়া আমটা জমাইবো আইমু। এসে হন থাকি আবার কইবা, "ও ভাই, আমারে তুই আগুয়াই দে।" না, না, রাইত পাইলতায়। আমার নু বউ থাকবো লগে। তুমি অখন দিবায় নি বাইরে আগুইয়া? চলো, কিতা করমু, বিপদো ফালাইছো আগে। চলো। আইও। আও, চলো। ওগুলা আগে, ও বাবা, ও সেলিম ভাই। হ্যাঁ? ওই দে, কিতা লড়ে। আল্লাহ, দে, ইনো কুন্তা নাই রে বা, আমি আছি, চলো। ওই দে, ওই দে, বাজার, ওই দে, ওই দে, ওই দে। আল্লাহ, দে, আর মুসিবত নাই। না বা, ওই যে সাদা কিতা, ওই দে, ওই দে। তাও কিনো সাদা কুন্তা? আও আমার লগে। ও বাবা, ফরিলাই, ফরিলাই। বিসমিল্লাহির রহমানির রহিম। শরীর বন্ধ করিল। উপরে দি দাও এগু। মাটিত দাও। শরীর বন্ধ করলাম। ও, শরীর বন্ধ করছো। আও, আমি নিয়া দিমু। বাবা, ওই দেখো ভাই, ইগু ইতা। ওই দেখো, ওই দেখো, ওই দেখো। আল্লাহ, এই কোন মুসিবতো পড়লাম। তে অনো তুমি বনো থাকো, আমি আমার না, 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 ওই দেখো না, তুমি চাইয়া দেখো না। কইলে আমি লইয়া যাইতাম, আমি তো লইয়া যাওয়ার পথে। তে তুমি আও না কেনে? দেখো চাইন, দেখো চাইন। না ভাই, হিয়াল, ও হিয়াল, আমি যে যেতা থাকুক, আচ্ছা। তলা থাকুক, হিয়াল থাকুক, বেকুর থাকুক, বাড়ল থাকুক, যেতা থাকুক। কিতা বা সুলতান, ইনো আমরা সবরে কেনে ডাকাইলা, কিতা সমস্যা কও চাইন তুমার? ও বা সেলিম ভাই, তুমি তেন জানো তো রে বা, আমি মনাই মিয়ার গেছে 2.5 লাখ টেকা পাই। আমার টেকাটা দের না, খালি বাটপারি করের আর ঘুরার। ও কিতা কও বা, অত টেকার মামলা, আর এলাকাত আমরা অত আছি যুব সমাজ, আমরারে লইয়া বও একদিন। ও ওখানো আমি চাইছি, বুঝছো নি? ও ওখানো চাইছি, তার বাড়িত তুমার তানরে লইয়া একবার যাওয়া দরকার। ওই বুঝছি, তুমি যে মনাইর গেছে টেকা পাও, 2.5 লাখ টেকা, তুমারে গেলে বেটা কিতা বুঝ দে? ওই কও চাইন বা। উত্তর আর কিতা রে বা সেলিম ভাই, বড় দুঃখর কথা। তান গেছে গেলেও তাইন খালি নাউকাইন, বিভিন্ন জাত সমস্যা দেখাইন। তাইন অউ মেডিকেল, অতা হতা, তান অউ সমস্যা। তান থাকি আরো তান বউগু আরো বড় বাটপার। ই কিতা কস বে? মনাই ভাইর বউও বাটপার নি? বাটপার নি মানে কইরায় নি? তান বউর গেছে গিয়ালে জিকার করলে, "ও বা, মনাই মিয়া কই?" তাইন কইবা মেডিকেল, অতাত। আর একটু বাদে গিয়া দেখা যায় নুনুর চার দোকানো চা দি জিলাপি ভিজাইয়া খাইরা। এ সুলতান, হুন, তুই যেহেতু টেকা দেস, এত তোরে আমি না করছলাম টেকা দিস না। তুই আমার কথা হুনছস না, লোভো পড়িয়া দিলাইছস বিদেশ যাইবে গি। এখন মনাইয়ে ঠগার নি, ঘুরার নি, 14 ঘর। আর মাতিও না রে বা ভাই, বিশ্বাস করি অত এখন শিক্ষা অইলো, নিজর একটা চরম শিক্ষা অইছে। তা পুরানা মাত বাদ দেও বা, এখন তার টেকা কিলা উদ্ধার করতাম, ও চিন্তা করো। এখন আর কিতা করতায়? সেলিম ভাই, আও কাইল আমরা সব মিলিয়া একবার যাই মনাই ভাইর বাড়িত। না বা, কাইল আমি পারতাম নায়, কাইল আমার কাম আছে, কাইল সকালে উঠি আমি বড়লেখা আজিমগঞ্জ যাওয়া লাগে। ইয়া আল্লাহ, তে আমরা টেকা ইগুন পাইমু কিলা বা? দূর বা। এ সেলিম ভাই, তুমি কাইল বিকালে একবার সময় দেও আমরারে। আমি নু কইলাম রে বা, কাইল আমি পারতাম নায়, দরকার অয় 2 দিন পরেউ যাও। আরে ভাই, তুমার লাগি আমি কুলাউড়া জামিজ দিলাইলাম। ভাই হুনো, তার টেকাটা কালকে গিয়া উদ্ধার করি আমরা দিলাইরাম সেলিম ভাই। আচ্ছা ঠিক আছে, তো অততা করি যখন কইরায়, কাইল সকালে আমার অউ কাম শেষ করি আইয়া বিকালে যাইমুগি মনাই ভাইর বাড়িত, অইবো না নি? অইবো, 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 অইবো। সবে পারবায় তো? অয়, ইনশাআল্লাহ। তে আর বা, উঠি যাও, চলো। ইনো চাও মিলতো না মনে হয়। উবাও রে বা, চা তো অর্ডার দিছি না নি? ওই কইবে চা দিলে না নি? কোন সময় কইলাম রে বা চা দিতে? দৌড়ে দে। হ্যাঁ, ইনো অইলো পিয়ালা থাকি পানি গরম। আমি কত জনরে কত কি দিলাম, যাইবার কালে একজনারও দেখা না পাইলাম। আমার সঙ্গের সাথী, ও। ও সময় খালো গিয়ে ফোন দিল বা, আমার সঙ্গের সাথী কেউ রইল। ই নম্বর কার? হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কে? ইন্না লিল্লাহ। এ আস্তা গাঁওর মানুষ লইয়া আমার বাড়িত নি? পুলিশ উলিশ লইয়া আর নি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তাইলে তো আমি বুদ্ধি বার করতে অইবো। হারাম অইবো রে ভাই, একটা টেকা নাই, বুঝছো নি? আমি কিলান দিমু? আচ্ছা, রাস্তায় ভাইরে ফোন দিয়া তুই বড় বালা করছস। ভাইর কানো জাগ করি দিছস, বুঝছস নি? তারা। ইয়াল্লা। ওই কিতা? ও ছোট মা, তুমার বাড়ি পুলিশ কেনে আইছে? তুমি কিতা করছো? চুরি করছো নি? ধুর বেটা, এমনা না বুঝে চিল্লাইস না। কে? কে মারা আইস না? কিতা অইছে? তখন মরিস না বলি। তুই মরি দিতে ওই। ও আমায় দি গো। ও আমায় দি। আমি কই সকালে মামা মরি দিলা। সকালে, সকালে, সকালে। মরি না, মরি না, মরি না। কিতা রে? বাহানা গুয়া। ওই, চল যা তুই। বুঝছো নি? বুঝছি, বুঝছি, বুঝছি। চাদরটা লইয়া দৌড়িয়া যা, দৌড়িয়া যা, দৌড়িয়া যা। ওরে মরারে কে চাদর দিতে করতে? চাদর দিতে মরার মুখ কিতারে রাখো? ও, চাদর দিয়া। ভাই, তুই কিতার লাগি মারতে রে ভাই? বুয়াই মাতিস না, তুই না বুঝতে চিল্লাইস না। তুই খালি কান্দিবে। খালি কান্দ। ও ভাই। বুয়াই, খালি কান্দ। ধর, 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 ধর। ধর, ওরে সাইড, ওরে, ওরে, ওরে মরতে দাও। চিল্লাইও না, চিল্লাইও না। তো ঘোড়া বাজু না। ও ভাই। ওরে, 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 শেষ। ভাই রে। ইয়া আল্লাহ। চাদর দিয়া দাও। ও ভাই। আল্লাহ। ভাই রে। ও ভাই। ভাই রে। কিলা মরি গেছে, ইলা কিতা, ইতা কিতা তোর মরা গো মামি? ও ভাই রে। এই বেক্কলর ফুড়ি, তুমি কান্দো কেনে? বেটা মরছে না। ও ভাই রে। ভাই রে, তোর কিতা অইছিল রে? ও সাদিয়া রে, আমার ভাইর কিতা অইছিল রে? আমার টাইন আমার ভাইয়ে টেকা চাইছিল রে। ও সাদিয়া। তুমি বুঝতায় না গো বা, তুমি বুঝতায় না গো। ও সাদিয়া, সাদিয়া গো, আমার ফুয়ায় উঠে কইলো, আমার ভাইয়ে পুলিশ দেখিয়া মরি গেছে। কিতা অইছিল আমার ভাইর? ও আফা, আফা তুমি বুঝতায় না। তুমি কান্দো, তুমি কান্দো। কেউ যদি আইয়া জিকায়, কেউ যদি আইয়া জিকায় গো আফা, কইও তোমার ভাই মরি গেছে গো আফা, তুমি বুঝতায় না। ভাই রে। কেনে বুঝতায় না গো মামি? বুঝতায় না। এই, দেখি তোর হাতে মুখ দেখ। এই, তুমরা মা বুয়ারে কইয়া, তুমরা বেড়াছেড়া লাগাইবায়। আমার বউয়ে যেলান যেলান কইবো, অলান তুমরা কান্দিবায়। আর যে বাটে কান্দির আস্তা গাঁওর মানুষ আনি ফালাই দিবায়। খরাফর জাত অকল। তে কইলে নি তুমি মরি গেছো? এই, বেবাটর বাচ্চা। আমার বউয়ে যেলান কইবো, অউলান তুমরা কান্দিবায়, বুঝছো? আর অতিরিক্ত কান্দিও না, যে বাটে বুয়াই তুই কান্দিরে, বুঝছো তুই? একবারে মসজিদর ইমাম সাব পর্যন্ত আনি দিবে। আস্তে আস্তে কান্দ, আস্তে আস্তে। মানুষ আইলে কান্দার গতি বাড়াই দিবে, বুঝছস? আচ্ছা রে ভাই, বুঝছি, তে তুই অখন মরি যা। আফা, তুমি ইতা কিতা মাতো? হে নু কইলো মরি গেছে। অইছে, তুমরা মুখ বন্ধ করো, মুখ ঘুরিয়া দেও। ও তো জামা, উবা, উবা, উবা। ইয়া মরি, ইটা কি জাতর মরা গো মামি? ইয়ে রে, খরাফর ফুয়া, যদি উঠি যায়, এক লাত মারবো, করে বাড়ি পাঠাই দিবি। তার মানে বুঝাও তুই, ই কি জাতর মরা গো? ওয়াল্লা রে, ইটা কি জাতর মরা গো? মরায় মাতে মারিও লাই। ও ভাইজি, আমার নু মরি গেছে, ইটা কি জাতর মরা? আমি তো কুনতা বুঝরাম না। ইয়ে রে, কুনু জাত দুসরা কালাম জানি, তারে মারি ফালাই দিবো। ওই, ও বাবা রে পুতরে, তুমি কুনতা বুঝতা না। তুমার কান্দার কাম তুমি কান্দো। তোর ইতা বুঝ অইছে না রে বাবা, তুই এ বয়সে লেজটা, লেজটা। তারপরে বুঝাও না, ইটা কি জাতর মরা? এ রে, ওখানে তুই লাত মারি তুমি তো মরছো না, মরলে তো তুমি বুঝতায়, মরছো না, মরিলো। এ রে বাসা, তুমি দাও, মুখ ঘুরিয়া দাও। আমি তো মরছি না, তার বুঝবো। ও আল্লাহ রে। ও ভাই রে। কান্দে ননি। ওলা কান্দে ননি। ওয়া! সেলিম ভাই, আইজ কুজুন টেকা দে না, তারে আমি পুলিশো নিয়া দিমু। এ দেশে বিদেশে আমারে লারার ভাই বুঝা বানাইছে, বেইজ্জত করাইয়া ভাই। আও সেলিম ভাই, আও। আও। বুঝলাম না। ও কোন কাহিনী রে? ই কে? ও ভাবি, ও সুলতান ভাই, আমার সব শেষ, সুলতান ভাই, আমার সব শেষ অই গেছে। ও সুলতান মামা রে বা, আমার মামা গো সুলতান মরি গেছে। হে? ও কিতা কইলে? দূরা, দূরা, এই ভাই, এগুর কথা হুনো না, কি ব্যাপার? এগুর কথা হুনো না। ও ভাবি, কিলা কিতা অইলো ভাই, আমার সবটা সর্বনাশ অই গেছে, আমার জামাই গেছে গি রে ভাই, আমারে দিয়া গেছে গি। ভাই রে। বালা আস্তা করি ঠকাইছে, বুকো বেদনা ধরছে, ও আস্তা করিও না। ঠাস করে পড়িয়া আমার জামাই দম গেছে গি। ইয়া আল্লাহ গো, আবার ডাকাতি, আবার উড়া ডাকাতি। খালি তুমার সর্বনাশ অইছে নি, আমরারও তো সর্বনাশ অইছে। এ ভাগনা। মামায় মাতি মাতি ভাই মরি গেছইন। এ ভাগনা, কোন সময় মারা গেছে? ইয়াল্লা, ও একটু আগে ভাই কইছইন, "আমি মরি যাইমু, তুমরা খালি কান্দিও, খালি কান্দিও।" কেউ আইলে কইও আমি মরি গেছি, ওতে কইও আমি মরি গেছইন। ও বেদিশার ফুয়া রো, কিতা কইরে টাটা ফলাই দিবো, এ সাদিয়া অনুষ্ঠানি মাইলে নি উড়ি। ও ভাবি, ও ভাবি, ভাগনা ইতা কিতা কয়? ও বাবাই, কইলাম ওই, ইগু সিধা সাদা, ইগুর কথা হুনতায় না। তুমি আমার কথা বিশ্বাস করো না, আমি আস্তা ধরি আমার জামাই বেদনা ধরি জাগাত দম গেছে গি রে ভাই। এখন আমি টেকা কিলা পাইমু? আমার টেকার তো দরকার ভাবি, ওখান তুমি বড় বিবেক ছাড়া মানুষ রে বাবা, বুঝছো না? তুমার বিবেক বলতে কিচ্ছু নাই। আমার জামাই মরি গেছে, আমার জামাইরে কিলা মাটি দিতাম। ও চিন্তায় জান বাঁচে না, আর তুমি উল্টা করে টেকা। তুমার টেকা বড় না, আমার জামাই বড়? ইয়া আল্লাহ, উচিত মাতলি যে লাই গরম অইছে। উচিত কিতা আমার? আমি পাও না। আমার জামাই, নেওগি, নেওগি, আমার জামাইরে নিয়া, ইয়া টেকা উদ্ধার করিলাম। ইয়া আল্লাহ, সরকার তো এমন সরকার লাগাইছো রে গো ভাবি। সুলতান, ওই যে রে বা, এখন টেকা পয়সা এগুলা বাদ দে, আগে দাফন কাফনর একটা ব্যবস্থা করি। অয়, অয়, বুঝছি তো ভাই, কি করা লাগবো? ওয়াল্লা, ইতা তো হাছাউ আমারে কয়বরো নিয়া হারাই দিরা। ও সুলতান ভাই, মানুষ মরার পরে রে বা ভাই, টেকা পয়সা ইতা দাবি ছাড়ি দেইন, তুমিও দাবি ছাড়ি দেও রে বা ভাই, বেচারা মারা গেছে। ইয়া আল্লাহ, ইতা কিতা কও বা ভাই? আমারও তো টেকা 2.5 লাখ টেকা, আমি কিলা দাবি ছাড়ি দিমু, কও চাইন? সুলতান ভাই, এ বেটা মরি গেছে, আর তার দেওরও কেউ নাই রে বা, টেকা কিন্তু দাবি ছাড়ি দে। আচ্ছা, যেহেতু সবে কইরায় রে বা, আর কিতা করমু, তুমার তো কথা ফালাইতাম পারতাম না। যাও, আমি টেকাটার দাবি ছাড়ি দিলাম। আলহামদুলিল্লাহ। ও মাই গো, ই কিতা দেখি? ও বা, তুমি মরছো না নি বা? আমি মরি না বাঁচি গো আমার বিষয়। তুমি টেকার দাবি ছাড়িছো, বস শেষ খালাস, যাও গি তুমার বাড়ি। হে, দেখলায় নি বা, কিতা করলো হে? হে? হাছা কথা মনাই মিয়া, ও কিতা করলায় তুমি? কিতা করতাম আবার? সব আইলা তার কথায় পাগল অইয়া আমার বাড়িত, এর বাদে আমারে একবারে মাটি উঠিও দিলাই না। এ রে সুলতান, তুই আস্তা গাঁওর মানুষর সামনে উঠিয়া কইছস যে আমার গেছে আর টেকা পয়সা পাস না, টেকা পয়সা মাফ দিলাইছস, দা দাবি নাই। তাইলে অখনো আর ফেনার ফেনার করস না। ওই, ওই, আমি তো ঠিক আছে মাফ দিছি, তুমি মরি গেছো, গাঁওয়ালার কথায় আমি টেকা মাফ দিছি, এখন তুমি জিতা আছো, আমার টেকা দেও, এখন দেও। আমি কইলাম না নি, আমি কইলাম নি, মামা মাতি মাতি মরছইন, কইছইন কেউ আইলে তুমরা কান্দিও খালি, কই আমি মরি গেছি। বরাবর বাচ্চা। ও বা মনাই মিয়া, তুমি তো ইতা ঠিক করছো না, তুমি তো ফেসও ফালাইয়া মারছো। এ রে সেলিম ভাই, বাওয়ালি মাত মাতিও না। তুমি তো আস্তা গাঁওয়ালায় ধরছো, হে বেটায় মাতিছে, মানুষ যদি মরি যায়, দায় দাবি ছাড়ি দিও টেকার। সুলতান ইতা পারে না। হে তো দায় দাবি ছাড়ছে, তাইলে এখন টেকা খুঁজে কেনে? এই, তুই দায় দাবি ছাড়ছস না নি? তুমি তো মরছো গতিকে বা আমি দায় দাবি ছাড়ছি। এখন তুমি জিতা, আমার টেকা দেও। তাইলে মনে করিলে আমি অখনো মরি গেছি, যাগি বাড়ি। ও সুলতান, বুঝছো নি কুনতা? না। ওরে বাবা।